성장하는 사람이 되고 싶다면 작지만 강력한 자기계발 습관 TOP 5 알려드릴게요. 1점. 하루 10분 독서. 단 10분이라도 매일 책 읽는 습관, 지식, 어휘, 사고력까지 전부 성장해요. 2점. 아침 루틴 만들기. 기상 스트레칭 물 한잔 할 일 정리. 하루의 흐름이 바뀌는 핵심 습관이에요. 3점. 오늘의 목표 한 가지 적기. 하루에 가장 중요한 한 가지에만 집중. 작은 성취가 쌓여서 큰 결과를 만듭니다. 4점. SNS 유튜브 사용 시간 제한. 시간 뺏기는 습관부터 줄여야 진짜 성장에 집중할 수 있어요. 5점. 하루 5분 셀프 피드백. 오늘 뭐가 좋았지? 뭐는 아쉬웠지? 꾸준히 돌아보면 스스로에게 진짜 강해집니다. 보너스 팁. 작은 습관 하나가 인생 전체를 바꿔요. 지금 시작하면 1년 뒤 완전 다른 사람이 됩니다.